ต้นผักหวานป่า นี่ก็ต้นผักหวาน แต่ว่าเพิ่นเกิดอยู่กลางทาง น้ำเซาะเพิ่นล้มลง อันนี้ก็ต้นผักหวาน ต้นผักหวานมักเกิดกับต้นไม้อาศัยหมู่ อันนี้ก็พี่เลี้ยงตายแล้ว ต้นกุงตาย แต่ว่าสามต้นนี้เป็นต้นผักหวานเก่าแก่โบราณ พู้น ลูกสุกแล้ว แล้วก็อนุญาตให้ญาติโยมมาเก็บ เก็บไปเพาะพันธุ์ ในการขยายพันธุ์ผักหวานป่า ผักหวานป่านี่เป็นป่าหลักนะ ตั้งแต่สมัยเจ้าอาวาสเป็นสามเณร ผักหวานป่าป่านี้ ป่าอื่นก็มีหลายต้นอยู่นะ อันนี้เกิดเองโดยธรรมชาติ รักษาไว้ มีแต่ดินบ่มีไม้ ดินสิไงเป็นผง บ่มีดงดอนบัง สิเกิดเป็นทะเลแล้ง สายธาราสิเขินแห้ง แสงสุรีสิฮ้อนจี่ ชีวีสัตว์ซ้ำเสื้อสิสูญสิ้นเผ่าพันธุ์ เพิ่นว่า ดังนั้นต้นไม้ ป่าไม้เป็นแหล่งกำเนิดแห่งน้ำ ถ้า โอ้ย ยุง ต้นรัง ต้นฮัง ต้นไม้ในพระพุทธศาสนา มีกล่าวไว้ในพระพุทธศาสนา ต้นรังนี้ ปู้นก็เป็นต้นฮัง เพราะว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จดับขันธปรินิพพาน ณ ระหว่างนางรังทั้งคู่ อันนี้ต้นฮังบ้านเฮา ต้นฮังภาคอีสาน แต่ว่านางรังของประเทศอินเดียก็คล้ายๆ กัน แต่ว่าใบต้นฮังอินเดียสิใบใหญ่กว่าบ้านเฮา เป็นที่น่านำพันธุ์มาปลูก นางรังอินเดีย ต้นฮังอินเดีย เป็นต้นไม้ในพุทธศาสนา เพราะว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จดับขันธปรินิพพาน ณ ระหว่างนางรังทั้งคู่ที่สาลวโนทยานเมืองกุสินารา แล้วก็เป็นไม้พื้นถิ่น เนื้อไม้ก็ดี แข็งแกร่ง แข็งแรง ทำเป็นโครงสร้าง เป็นโครง เป็นแป้น เป็นกระดานได้ นี่นางรัง ออกดอกหอมเหมือนกันนะ เป็นไม้ตระกูลไม้ยาง ไม้จิก ไม้ฮัง ไม้สาด เป็นไม้วงศ์ยาง ให้เห็ด เห็ดปวก เห็ดละโงก อันนี้ต้นรัง ต้นรัง